잠이 다 깼어요. 여기 언제부터 살았어요? 난 여기서 태어났지. 태어났다가 여기가 고향이시구나. 결혼해서 여기는 오지라 겨울이 상당히 길어요. 장작을 많이 패놔야 돼. 미리미리요? 그렇죠. 한 번도 패본 적이 없었을 것 같은데. 네. 보기만 좀 했던 거. 보기만 한 거. 네? 이자님, 저희 할 수 있어요. 조금씩. 그건 해볼래? 그래. 딱 세워봐봐요. 그렇지. 와, 잘한다. 되게. 됐다. 왔다. K 돌쇠 느낌으로다가 돌쇠의 기운이 나에게로. 저 이제 힘이 안 들어가잖아 이제. 제로즈 마님을 위해서 돌쇠가 갑니다. 득도했다. 프로가 됐네. 저 서울 안 올라가려고요. 저희 내기 한 판 하시죠? 무슨 내기? 이거 쪼개는 사람이 아이스크림 하나 먹는 걸로 하죠. 자, 슈퍼 사장님이 아이스크림 하나 주신다고 하셨습니다. 우와! 누나 사람은 실전에 강해야 돼. 실전에. 나이스 뭐야? 이거 대반전인데? 뭐야 베테랑이 어떻게 된 거야? 장작 잘 팬 사람들 아이스크림. 부럽다. 감사합니다. 지용이 하고 건욱이는 열심히 더 패. 네. 열심히 많이 패는 거 보고. 건욱의 시대는 끝났다 이제. 제 몸에 있는 K 돌쇠의 영혼이 나갔어요. 여기 끝까지 다 해야 돼? 할 수 있어. 우린 아이스크림 좀 먹어야 돼서. 그래요? 오케이. We are busy. 건욱이도 이거 아이스크림 하나 줄게. 먹고 해. 축하해. 잘했어. 감사합니다. 수고했어.